บัดนี้ได้มาพ้อถ้ำที่สามได้นี่ ทางเทิงของวัดถ้ำผาผึ้ง บ้านม่วงคำ ตำบลนาตาลได้ ผู้ข้า บ่าวทองคำพาชม อนุญาตถ่ายทำเด้อ เจ้าที่เจ้าทาง เจ้าเมืองบงบด หรือว่าเมืองลับแลได้ สถานที่นี้มีตำนานเลยพี่น้องเอ้ย มีตำนานลุงป๊อกหายเข้าเมืองบงบดเป็นเวลา 3 มื้อ 3 คืนได้ ลุงป๊อกออกรายการผู้ข้า บ่าวทองคำพาชมอยู่ได้ ลุงป๊อกมาหายอยู่บริเวณหม่องนี้แหละ แต่เป็นเวลา 3 มื้อ 3 คืนได้นี่ มื้อนี้ได้มาเว้ามาจาเอาภาพบรรยากาศในถ้ำผาผึ้ง บ้านม่วงคำ ตำบลนาตาล มาให้เบิ่งมาให้ชมได้ นี่คืออยู่บริเวณถ้ำผาผึ้งละ ซึ่งหน้าสิเป็นทางใต้ลงไปสิเป็นประตูเมืองประมาณ 8 เมตรได้ ที่ลุงป๊อกออกมาจากถ้ำ ออกมาจากเมืองเพิ่นเนาะ ตอนลุงป๊อกเข้าไปได้ คลิปผู้ข้า ลุงป๊อกเพิ่นเว้า มีแม่ญิงชวนเข้าไปได้ เพิ่นมาใส่เบ็ด มีนาทางใต้ มีนาทางใต้นี่ มีแม่ญิงชวนไปเที่ยว ชวนไปเพิ่นเลยไป แล้วก็เข้าถ้ำไป แล้วก็สิเป็นบ้านเป็นเมืองได้ เพราะว่าลุงป๊อกนั่น ก็คือบริเวณนี้แหละนี่ นี่ ลงไปนี่สิมีก้อนหินยาวประมาณ 8 เมตรได้ ตอนเพิ่นออกมาแล้วก็เขามาส่ง แล้วก็เหลียวหลังไปกาย สิเห็นพลานหินยาวประมาณ 8 เมตรได้ สถานีละหน้าพระวัดผาผึ้งทางเทิงได้ คือเป็นประตูเมือง ประตูเมืองของบดเมืองลับแลได้ ลุงป๊อกบ้านม่วงคำยังมีชีวิตอยู่ได้ เพิ่นยังบ่ได้ตุยได้ นี่คือเป็นภาพบรรยากาศในวัดถ้ำผาผึ้ง บ้านม่วงคำ ตำบลนาตาล ตำนานลุงป๊อกเข้าเมืองบดเป็นเวลา 2 มื้อ 2 คืน แล้วก็เข้าไปก็สิมีลุงสี ลุงสีก็มีได้ ลาวเว้า ลุงป๊อกเว้า มีผู้ชายหัวล้าน แล้วก็แม่ญิงอะงามพอดอเดี๋ยวนี้ นี่คือเป็นภาพบรรยากาศในถ้ำนะ ถ้ำได้ ถ้ำวัดผาผึ้ง บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยเดี๋ยวนี้ ผู้ข้าเว้าประวัติตำนานลุงป๊อกหายเข้าไปเมืองบดเป็นเวลา 2 มื้อ 2 คืนได้ ออกคลิปผู้ข้าไปหลายเทื่อลุงป๊อกนี่ หลายเทื่อได้ที่เพิ่นออกคลิป บ่าวทองคำพาชมนี่ นี่แหละคือเป็นภาพบรรยากาศในถ้ำวัดผาผึ้ง บ้านม่วงคำ ตำบลนาตาลพี่น้อง ถ้ามีการป้านผายน้ำล้นบริเวณท่าแพ แล้วก็เฮ็ดล่องแพล่องเรือขึ้นมาบริเวณหน้าวัดผาผึ้งนี่บรรยากาศคัก เป็นสถานที่ท่องเที่ยวหม่องหนึ่งในอำเภอเต่างอยเลยล่ะ หรือว่าตำบลนาตาล บรรยากาศคักหลาย มีพระสวยงาม มีพระครูอยู่ได้ ขึ้นมากราบมาไหว้ มาล่องแพ มาชมถ้ำบ้านม่วงคำ ตำบลนาตาล บรรยากาศคักพี่น้อง